ជាកិច្ចចាត់ផ្ដើមលោកឈឹមសុមេតនឹងជូនដើមរឿងព័ត៌មានសំខាន់សំខាន់នៅរាត្រីនេះទីភ្នាក់ងារចារកម្មសហរដ្ឋអាមេរិកព្រមមានថាការបំលែងឯកសារដោយ WikiLeaks មានបំណងធ្វើឲ្យខូចខាតដល់ការស៊ើបការណ៍សម្ងាត់របស់ប្រទេសអាមេរិកកងទាហានម៉ារីនសហរដ្ឋអាមេរិកបានត្រូវដាក់ពង្រាយក្នុងប៉ែកខាងជើងនៃប្រទេសសេរីដើម្បីបង្កើនការប្រយុទ្ធប្រឆាំងពួករដ្ឋអ៊ីស្លាមលោកត្រឹមពិចារណាអំពីការបន្ថយប្រកាសខាងកិច្ចការពារសន្តិសុខដើម្បីបង់សហ៊ុយសម្រាប់កសាងកំផែងតាមព្រំដែនជាមួយនឹងប្រទេសមិចស៊ីនៅក្នុងការផ្សាយរបស់ VOA នៅរាត្រីនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍អំពីទំនប់វារីអគ្គិសនីសេសាននិងដំណើរការឆាប់ៗនេះខណៈពលរដ្ឋជាង100គ្រួសារមិនទាន់ទទួលបានសំណងអ្នកស្រីណាត់ស៊ូតាប្រជាពលរដ្ឋរងគ្រោះនិងមិនទាន់សម្រេចទទួលសំណងបាននិយាយថាអ៊ំមិនចង់ទៅទេពីគាត់ដីអ៊ំញ៉ាំហើយស្រែយើងអ៊ំញ៉ាំហើយតែពីដូនតាចែកអុយហើយអ៊ំនំនេះសុំជាមួយអនិច្ចមេត្តាដល់នេះដល់ថៃបាទសុំអភ័យទោសឲ្យខ្ញុំផងអនិច្ចខ្ញុំផងខ្ញុំជាមានប្រជាពលរដ្ឋកូនខ្មែរដូចគ្នានឹងសេចក្តីរាយការណ៍អំពីមហោស្រពវិទ្យាសាស្ត្រនិងវិស្វកម្មជំរុញឲ្យកុមារនិងយុវជនកម្ពុជាចាប់អារម្មណ៍លើមុខវិជ្ជា STEM បន្ទាប់ពីសេចក្តីរាយការណ៍ទាំងនេះយើងខ្ញុំនឹងមានកម្មវិធី Hello VOA ប្រចាំខែស្តីពីការប្រឆាំងអំពើពុករលួយវាគ្មិនរបស់យើងនៅរាត្រីនេះគឺលោកព្រៀបកុលនាយកប្រតិបត្តិអង្គការដំណាភៀបកម្ពុជាលោកព្រៀបកុលនឹងពិភាក្សាអំពីការដោះស្រាយបញ្ហាពុករលួយទ្រង់ទ្រាយធំនៅកម្ពុជាលោកអ្នកនាងនឹងបានស្ដាប់សេចក្តីរាយការណ៍ក្នុងកម្មវិធី Hello VOA នេះក្រោយព័ត៌មានអន្តរជាតិដែលផ្សាយផ្ទាល់ដោយលោកឈឹមសុមេតសូមអញ្ជើញលោកសុមេតបាទអរគុណទីភ្នាក់ងារចារកម្មកំពូលរបស់សហរដ្ឋអាមេរិកបាននិយាយជាសាធារណៈអំពីកង្វល់ស្ដីពីការបញ្ចេញឯកសារការពីពេលថ្មីថ្មីបំផុតដោយអង្គការបើកកកាយការសម្ងាត់តាមបណ្ដាញអ៊ីនធឺណិតឈ្មោះ WikiLeaks ដោយបានព្រមានប្រជារាជអាមេរិកទាំងអស់ថាពួកគេគួរមានកង្វល់ខ្លាំងអំពីផលវិបាកនៃហេតុការណ៍នេះតាមពីថ្ងៃពុធអ្នកនាំពាក្យម្នាក់របស់ទីភ្នាក់ងារស៊ើបការណ៍សម្ងាត់ CIA បានប្រកាសមិនព្រមធ្វើអត្ថាធិប្បាយអំពីភាពត្រឹមត្រូវប្រកបប្រជានៃឯកសារចំនួន 8,771 ក៏ប៉ុន្តែបាននិយាយបង្ហាញហេតុផលថាមានការសង្ស័យតែបន្តិចបន្តួចអំពីបំណងរបស់អង្គការ WikiLeaks ក្នុងការធ្វើឲ្យខូចខាតដល់សមត្ថភាពនៃសហគមន៍ស៊ើបការណ៍សម្ងាត់ក្នុងការការពារប្រទេសអាមេរិកប្រឆាំងនឹងពួកភេរវជននិងពួកសត្រូវឯទៀតឯទៀតលោក Jonathan Yu អ្នកនាំពាក្យរបស់ CIA បាននិយាយនៅក្នុងសេចក្តីថ្លែងការណ៍មួយថាការលាតត្រដាងបែបនេះមិនមែនគ្រាន់តែធ្វើឲ្យមានគ្រោះថ្នាក់ដល់ពួកបុគ្គលិកនិងកិច្ចប្រតិបត្តិការរបស់សហរដ្ឋអាមេរិកប៉ុណ្ណោះទេក៏ប៉ុន្តែក៏ផ្ដល់ឲ្យពួកសត្រូវរបស់យើងនៅប្រដាប្រដានិងព័ត៌មានដើម្បីធ្វើឲ្យយើងមានគ្រោះថ្នាក់បានលោក Sean Spicer អ្នកនាំពាក្យសិទ្ធិវិមានក៏បានសម្ដែងការភ្ញាក់ផ្អើលតាមពីខែពុតដែរដោយលោកបាននិយាយប្រាប់ពួកអ្នកកាសែតថាសហរដ្ឋអាមេរិកនឹងតាមរកពួកជនដែលបានបន្លិចព័ត៌មានសម្ងាត់ទាំងនេះលោកបានថ្លែងប្រាប់ពួកអ្នកសារព័ត៌មានថានេះជាការបន្លិចព័ត៌មានដែលធ្វើឲ្យអន្តរាយដល់សន្តិសុខរបស់យើងប្រទេសរបស់យើងនិងសុខុមាលភាពរបស់យើងហើយលោកបាននិយាយបន្ថែមថាលោកប្រធានាធិបតីត្រឹមខ្វល់ខ្វាយខ្លាំងណាស់អំពីរឿងនេះអរលោកអ្នកកំពុងស្ដាប់ការផ្សាយព័ត៌មានដោយផ្ទាល់ពីបន្ទប់ផ្សាយសម្លេងលេខ10របស់ VOA ពីរដ្ឋធានី Washington ពលរដ្ឋ Marine សហរដ្ឋអាមេរិកបានត្រូវបញ្ជូនទៅដាក់ពង្រាយនៅក្នុងផ្នែកខាងជើងនៃប្រទេសសេរីដើម្បីជួយវាយយកមកវិញនៅទីក្រុងរ៉ាកាពីពួកជនសកម្មប្រយុទ្ធរដ្ឋអ៊ីស្លាមកាសែត Washington Post ដែលបានរាយការណ៍មុនគេអំពីការដាក់ពង្រាយធានអាមេរិកទាំងនេះបានផ្សាយថាការទៅដល់នៃកងកម្លាំងធំជាការបង្កើនយ៉ាងក្រាស់ក្រែលនៃការប្រើប្រាស់កងកម្លាំងធម្មតាមិនមែនជាកងកម្លាំងបរមាណូសហរដ្ឋអាមេរិកនៅក្នុងប្រទេសសេរីគ្មានការប្រកាសជាផ្លូវការទេក៏ប៉ុន្តែពួកមន្ត្រីយោធាបានបញ្ជាក់ប្រាប់ទីភ្នាក់ងារព័ត៌មានឯទៀតឯទៀតថាការដាក់ពង្រាយធានទាំងនេះជាការពិតមែនកងអង្គភាពមួយនៃកងកម្លាំងធំរបស់កងទ័ពជើងគោកសហរដ្ឋអាមេរិកបានទៅដល់កន្លែងនោះហើយពួកទីន Marines ក៏បានត្រូវបញ្ជូនទៅកាន់ទីក្រុង Manbij ស្ថិតនៅចម្ងាយប្រមាណ138គីឡូម៉ែត្រទិសពីយកក្រុងរ៉ាកាដែលជារដ្ឋធានីប្រកាសដោយខ្លួនឯងនៃ Caliphate របស់ពួករដ្ឋអ៊ីស្លាមគេមានចំនួនថាមានយុទ្ធជនរដ្ឋអ៊ីស្លាមចំនួន4000នាក់នៅក្នុងទីក្រុងរ៉ាកាក្រសួងការពារប្រទេសសហរដ្ឋអាមេរិកបានពណ៌នា
ปสกกรรมในครองติกรมมันบิชท่าเจเปสกกรรมมวยลำใบที่เนรับรองจิตไหมหนึ่งมันเจี๊ยเพื่อกินเนียนในครองมูลฐานก้มเอาวีประหักเนี่ยรหัสมาดอปินิสารัฐอเมริกบางกรมรัฐจำนวนที่เห็นคลุนในเลือดในครองปฏิเสธแต่ตรำกองกำลังบำเพ็ญกิจปฏิบัติการพิเศษจำนวนปรามรอยเนี่ยลำใบความโตกองกำลังปฏิเสธปฏิเสธและตรวจตรงเราสารัฐอเมริกได้เชิดสมปองเพียบมวยในกองกำลังอารับหนึ่งเกือกประยุทธ์ประชังหนึ่งปูรัฐอิสลามลูกประธานาธิบดีสหรัฐอเมริกาโดนัลด์ทรัมป์กำปองทั้งคลายอัมพีการกัดมันทอยการปลอบประตาเอากองชิมังชนิดสมบทระบบปฏิที่พนักงานกรีเมนอัสซันโดยสามหันรายพมิจิตหนึ่งพนักการเปียสันตศกจำนวนยนห้อดังใบเอาลูกเมียนประกาศสำหรับจับตามการก่อสร้างกับภัยมวยในตามบรรดาพรมดานระเบียงสหรัฐอเมริกาในประเทศเม็กซิกหนึ่งบังกราบอันตาประวิคฉบับลูกทรัมป์บางสัญญาในปีลูกโฆษณาบัญชาสำหรับดำเนินกบูลครองเซบิเมียนทาลูกหนึ่งสถาปนากับภัยมวยเมียนประวัยใบป่วนปีรอยกิโลเมตรเอาเรียงปุจุนอันตาประวิคฉบับโมบีประเทศเม็กซิกหนึ่งพนักกันดานในทริปอเมริกก็ปันตายในปีนี้ลูกทรัมป์ประชมมุกในตาโรคประกาศสำหรับก่อสร้างกรมรูกาทมนี้ลูกบันสตุงประมาณถาการก่อสร้างของภายนี้อ้อสหุยดับปีปอนเดียนดอลลาร์ตัวนาจิตติพนักงานสันตศกเมตุภูมิในเยถาสหุยอาจเมียนลอยจำนวนมาพีมวยปอนประมวยรอยเลียนดอลลาร์ก็ดอยลูกประธานาธิบดีอเมริกาโดนัลด์ทรัมป์เนื่องสมาชิกสภาปีรูมอบปีกนักปะประจิตปไตได้บ้านอัมพีเนียออยรัฐพิบาลสะพอนบรรจุตำไลขั้นแปดสำหรับปลดอเมริกันบรรจุขณีเนื้อเศรษฐีเมียนการปิดหายปุ่นเพื่อกี้ต่างปีบ้านมหันธาปุกีอาจทเวสะปลดบัตรการขณีบ้านหรือปัญหาบรรจุตำไลขั้นได้เจงดาววิจิมเด็ดมีการจุดใจเด่นดาวขณีได้กำปองกัดล้างตูแตงปฏิอัมพีปัญหาที่นี่รับรองสกปรกชิปเซคือการชมรุ่งยศบกนักปัสสาวะที่นรกได้เมียสมเลยพิจารณาครองสภีครองการลุกจอลชิบับไทยตอมสกปรกรบลูกอดีตประธานาธิบดีบารักโอบามาได้เกี่ยวกับ Affordable Care Act นู่กระปินี้ปัญหาท่านเป็ดได้มีนอำนาจปนุก็จะการพูดบารมเชียร์ยูเยนนำหายสำหรับมีนักนอมนโยบายจิจารณ์ขนมปฏิอเมริกสมาชิกสภีลูกเอลิชาคัมมิงส์บานหนึ่งกบุงจำรุนรัฐพิบาลสะปอนเอาเจ้าจ่าปัญหาลำไรเอาสดจมวยกรมหุ่นผลิตเอาสดเนี่ยนี้เราไปเลือกการศึกษาและมหันธาประเทศอเมริกันประชมหนึ่งการบังทลายทนายเพียบารุกปุ๊เชียงในปฏิการดาหนึ่งปฏิจิจารติสมาชิกสภาลูกคัมมิงส์บันทลายถาลูกทรัมป์บันสัญญาดังขนมอมลงเปลือกคุณภาพชนะสำหรับลำในประเทศในตะบดีดังกล่าวปีจีจำเนียร์บอลลูกถาหนึ่งความโตกระคดคำต่างๆเนี่ยนี้ดำไปตุบลำไรทนายแปดในการล้างกบปกนูโดยเช่นสมาชิกสภาโมปิรอดเมริแลนด์รูปนี้ปานออปอสัตโตจุมปูโอกาพิพิษาปัญหานี้โดยตัวชิมวยลุกทรัมกาปิทางสกในบิมีนประเทศในตับไดออมเราสมาชิกสภาปิคังคณะปะปิจิตปฏิมณะเตียนกุโลพีเตอร์เวชโมปิรอดเวอร์มอนต์พองได้เชื่อบรรทบรรทบแต่ติดนี้ VOA มีนสกดายรีก้าวปีตุ่มนบวิริยกิสนิเสสารนังดำนากะขนมเปลฉับฉับขณะปรวจจิงมวยรอยกรูซามันตอนตัวตัวบานสำนองนังสกดายรีก้าอมปีมอฮาวส์รอบวิจิสะนังวิศวกรรมจุมรุ่นย้อยกบมานังจุวจุนกัมพูชีจับอารมณ์หรือมุกวิจิสเต็มบรรทบปีสกดายรีก้าถึงนี้ยังขย่มนังมีนกรรมวิธีฮัลโหล VOA ประจำคายสในปีกาประชังอำเภอปกระลุยวิคมันระบอบยืงในริตรีนี้ก็ลูกปริบกอลในยุคปฏิบัติองการดำลาผีกัมพูชีลูกปริบกอลนังพิพิษะอัมพีกาดอกสลายปัญหาปุกระลุยตรงตรีถมในกัมพูชีโดยเช่นนี้บาสันชีลูกเนี่ยนิ่งจองโจรวมสู่สำนวนในขนมกัมพิธีฮัลโหลวีโอเอนี้สมตุรสับมกยืงขยมตามประยะเล็กโซนดอปี51 51 91หายลูกเนี่ยก็อาจโซเซสำนวนระบอบลูกเนี่ยบ้านในเลือดตมปัวเฟซบุ๊กได้เมียนอาศัยทาน facebook.com/voaขมายลูกเนี่ยนิ่งกำปองสดับการวิธีสายบรรทบตัวระบบ VOA ปีรัฐทินีวอชิงตันจียงใบชนะมหาวิทยาลัยตมนุบวิริยกิสนีเซสานกล่าวปีกำปอง
ตรบานสถาปนาบัตามรถาปีบาลตุมนุบนี้หนึ่งจับปามดำนากาในจงชนามปีปอนดอปรำปีนี้ตัวชี้อย่างน้าปูรถเชียงมวยร้อยกรุษามันต้อนสำหรับตัวโยกสำนองโดยปุกเกออ่างท่าดอมบอนปุกเกรูนื้อนั่งมันปะป้อโดยตึกเล็กนุตีลูกสุนารินในวิโอเอริก้าเรื่องในปีริทินิพนมปิงโดยต่อเตยมนตรีกระทรวงแรงธรรมปลบานอดังท่าตุมนกเวรีอากิสันีเซซานกราวปีขนมขัดสตังไทรนั่งจับดาวดำนาคาขนมคายเวจิกาขังบกนี้ขณะประเชียวประวัติได้รองครัวเชียงมวยร้อยครัวซาขนมสรกเซซานมันพร้อมตัวยกสำนองได้ประดอลได้รอดทาปิบ้านนลายตุ้มนบเซซานกลางปีได้เตร่บานจำนายทวิกาเอาประมาณประมาณใบร้อยเลียนดอลลาร์อเมริกนั่งได้เตร่บานสร้างซองกาปิดาวชนามปีปอนดับบุญอาจผลัดทำมาปลักิสนีจำนวนบุญร้อยเมกะวัตขนงเวติกาปิเพียซาสดายปียุนกาดอสไลปัญหาบังกอดอยตมนบเซซานกล่าวปีได้เรียบจำลางดอยเวติกาในองกาเหมือนแมรดทาปิบาสดายปีกัมพูชีโลกปันนารดประเทียนกาดิยาไลกุมโรงตมนบเวรีอากิสนีในกระทรวงรายนังธรรมปลเมียนประสาทาตมนบเวรีอากิสนีนี้นังจับดาวบัดตึกนักนงคายกัญญาทางบกนี้ให้นังจับดาวดำนาคาตัวบินจำนวนมวยได้เมียนธรรมปล50เมกะวัตนักนงคายเวจิกาทางบกลูกบรรทอนท้าในดามชนามปีปอนดับประบายกรมหุ่นนั่งจับดาวดำนาคาตัวบินเตียงประบายได้อายประดอลทำมาปุ๋ยตัดดอลบุญร้อยเมกะวัตบ่ตามลูกปั้นนรดรถทาปิบาลอายตัดตัวจุ่มโนลปีกาหยกปุ้นลวดทำมาปุ๋ยอักิสนีขนงระยะเปย์สายสับชนามในกิจสนิยะวินิจโยประปอนสางสองอาชีพการเปเตได้หาวกัดท้าบีโอทีลูกบรรทอนท้าตามระยะตมลกเวรีอักิสนีเซซานกราวปีนี้ทำมาปุ๋ยอักิสนีประมาณ230กิโลวอลต์นั่งโอตามบรรดาจีดหมอกในธนีพนมปิงดามใบใบใจแต่ตามบรรดาคลายเซ็งเซ็งเตียดตมลกเวรีอักิสนีนี้ตราบานดะต้นได้กรมหุ่นจำนวนใบขนมนุ่มเมียนกรมหุ่นจันได้เมียนจำนายเพียหุ่นแต่ดอลฮาสมวยเพียร้อยกรมหุ่นโรยากรุบระบอกออกยาเกิดเหม็งจำนวน39เพียร้อยนั่งกรมหุ่นเวียดนามได้เมียนจำนายหุ่นดอกเพียร้อยบ่ตามกระทรวงรายดังธรรมปลขนงจำนองประเชียประวัติได้รองพอลปะปอลจำนวนบุญรอยสายสับประมวยกรัวซาประเชียประวัติจำนวนประมปีรอยมาภัยกรัวซาบานสำรักตัวตัวสำนองให้เนซาลมวยร้อยมาภัยประมวยกรัวซาติดมันตวนสำรักตัวตัวสำนองนลายสำนองแต่งนุรวมเมียนกาพอลเตะตุ่มหมไปสับไม้กระเรได้ลมเนื้อทานตุ่มหมมวยปวนไม้กระเรนั่งได้สำรับบังกอบังการพอลตุ่มหมปรามไหตาดอยรอดทำปิบาสซอนยาท้านั่งเรียบจำไอเมียนให้ทารจนาสมปวนนั่งเซวาสกปริบสำหรับสะกมทมัยประเชียประวัติก็อาจจะเริ่มสำนองจิตตกประจำนวนประมวยปอนดอลลาร์ประสันบาปุเกมันจังบานเตะหนึ่งใดตัวเชียยังนากระด้อยนกนงเวติกาโนประเชียประวัติได้มันตอนบานตัวสำนองเลือกให้พอทากันไล่พลับโดทมัยมันโดยกันไล่จ้าได้ปุเกกับปงรัวหนึ่งหายปุเกอาอังท้ากันไล่จ้านั่งมันเล็กตึกโดยกาอาอังระบอรอทาปิบ้านุเตประชีพประวัติรองครัวนั่งมันตอนสำรัดตัวตัวสำนองลูกชายนัทสุตาอายุ60ปีฉน้ำรัวขนองภูมิสายโกขนองสรกเซซานมีภาษาทาลูกชายมันตัวตัวยกสำนองได้ซาลูกชายกระทาดอมบอนได้กำปองรัวเนื้อนั่งมันเล็กตึกหนุ่มเต๋ออัดเล็กเต๋อบันเล็กกระเลนได้ทาก้มบวนกระโหลกได้ภูมิทำไมกระลิกกระแดงภูมิทำไมกระเนื้อบวนกระโหลกได้ให้ได้กสิกรรมจมกาเจกห้อยกระเนื้อบวนกระโหลกได้หนึ่งเฮามันช่างง่ายกว่ากระเลเต๋อจะอมจับหนึ่งเฮาอมเทอบานอัดหนึ่งเฮาถ้าอมมันจองเต๋อเต๋อปวดได้อมเมียนเฮาใช่ยังอมเมียนเฮาจะไปโดนกาเจกห้อยเฮาอมนนนี่สมจมวยอันเด็ดเมตตาดีดูไทยบ้านสมอภัยตกไอ้ขยมทองอันเด็ดขยมทองขยมจะเนียมไปเตี้ยปวดโกนขึ้นแม่โดยที่นี้ปวดมันเนี่ยเตี้ยลบฟดขืนอายุ30ปีฉน้ำรวนเนื้อขนมพุ่มสายโกคุมสายโกสรกเซซานเมียนประสาทาปเชียปวดได้มันตอนจะเจ๋งจ้องเคินเจียสไดถาตาดมบอลได้ปุกเกกับปงรวนเนื้อนุเล็กตึกหรือก่ออย่างน่ะดำนางบอกปีกระทรวงรายนังธรรมปลลกปันนรดบานชลายตอบท่ารถทาปิบาลบานเชียเยี่ยมนังสำรอบสำรวจชิมวยประเชียประวัติได้มันตอนตัวตัวสำนองก็โยนเลยไว้เดี๋ยวก็มาเวลาทำกลองมาบาดตั้งปีใบรูชนะมงยงทางรถทาบ้าทางไอ้ขึ้นปีจำแต่ทางก่อนที่บุกว่ามันโปร่งให้เอา
ทางที่นั่นถึงมาแต่ถ้าเกิดเธอเป็นเลยใหญ่ก็ได้เพราะในอย่างไม่ยืมมือกับทางก็สูงสลับก็ได้แทนตอนแรกเราทำบ้างเราไม่ก็สลับที่คือเธอยกมาเช่นไงអ្នកភូមិផ្សេងទៀតដែលរងផលប៉ះពាល់បានអះអាងថាសំណងដែលរដ្ឋាភិបាលផ្ដល់ឲ្យជាធនធានក្នុងការផ្លាស់ប្ដូរទៅទីលំនៅថ្មីមិនទាន់គ្រប់គ្រាន់សម្រាប់ប្រជាសហគមន៍ដើម្បីចាប់ផ្ដើមជីវភាពជាថ្មីនោះទេកាលពីឆ្នាំ2005លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបាននិយាយថាទំនប់វារីអគ្គិសនីសេសានក្រោម2នេះមិនមានបញ្ហាដល់ប្រជាជននោះទេទំនប់សេសានក្រោម2គឺជាគម្រោងអភិវឌ្ឍវារីអគ្គិសនីដ៏ធំជាងគេនៅប្រទេសកម្ពុជាដែលស្ថិតនៅតាមដងទន្លេសេសានក្នុងខេត្តស្ទឹងត្រែងទំនប់នេះមានកម្ពស់75ម៉ែត្រនិងមានបណ្ដោយលាតសន្ធឹងប្រវែងប្រមាណ6គីឡូម៉ែត្រប្រជាជនមួយចំនួនដែលរស់នៅក្នុងស្រុកសេសានបានអះអាងថាផលនៃសាត្រីមានការធ្លាក់ចុះជាបន្តបន្ទាប់ដោយសារការសាងសង់ទំនប់វារីអគ្គិសនីនេះរាយការណ៍ពីរាជធានីភ្នំពេញខ្ញុំសុននារិន VOA អ្នកនាងជាទីមេត្រីតទៅទៀតនេះជាកម្មវិធី Hello VOA ប្រចាំខែស្ដីពីការប្រឆាំងអំពើពុករលួយវាគ្មិនរបស់យើងនៅរាត្រីនេះគឺលោកព្រៀបកុលនាយកប្រតិបត្តិអង្គការដំឡាភិបកម្ពុជាលោកព្រៀបកុលនឹងពិភាក្សាអំពីការដោះស្រាយបញ្ហាអំពើពុករលួយទ្រង់ទ្រីធំនៅកម្ពុជាហើយក្រោយពីកម្មវិធី Hello VOA នេះលោកឈឹមសមេតនឹងជួនព័ត៌មានអន្តរជាតិបញ្ចប់ឥឡូវនេះខ្ញុំបាទសូមជូនកម្មវិធីនេះទៅលោកសាយម៉ូនីដែលជាអ្នកសម្របសម្រួលនៅក្នុងកម្មវិធី Hello VOA នៅរាត្រីនេះសូមអញ្ជើញលោកម៉ូនីបាទបាទសូមអរគុណលោកវឌ្ឍនាលោកអ្នកនាងកញ្ញាជាទីមេត្រីអង្គការដំឡារភាពអន្តរជាតិកាលពីពេលថ្មីៗនេះបានចេញរបាយការណ៍ស្ទង់មតិថ្មីមួយដែលបានរកឃើញថាការប្រព្រឹត្តអំពើពុករលួយតូចតាចមានការធ្លាក់ចុះប៉ុន្តែអំពើពុករលួយទ្រង់ទ្រាយធំនៅតែជាឧបសគ្គចម្បងមួយដែលបានរារាំងការអភិវឌ្ឍនៅក្នុងប្រទេសកម្ពុជាបាទដូច្នេះនៅរាត្រីនេះយើងនឹងពិភាក្សាគ្នាថាតើប្រទេសកម្ពុជាអាចធ្វើអ្វីបានដើម្បីដោះស្រាយបញ្ហាពុករលួយទ្រង់ទ្រាយធំនេះបាទបើលោកអ្នកនាងមានសំណួរឬមតិយោបល់ចង់ចូលរួមនៅក្នុងកម្មវិធីនេះសូមទូរស័ព្ទមកយើងខ្ញុំតាមលេខ012 51 51 94បាទឬបើលោកអ្នកប្រើបណ្ដាញ Facebook នោះអាចសរសេរមកយើងខ្ញុំគឺ Facebook របស់យើងគឺ VOA ខ្មែរបាទឥឡូវខ្ញុំសូមស្វាគមន៍វាគ្មិនប្រចាំខែរបស់យើងគឺលោកព្រៀបកុលជានាយកប្រតិបត្តិនៃអង្គការដំឡារភាពកម្ពុជាបាទពីនេះលោកចូលរួមជាមួយយើងខ្ញុំនៅក្នុងរាជធានីភ្នំពេញបាទសូមជម្រាបសួរលោកព្រៀបកុលបាទជម្រាបសួរលោកមនីបាទជម្រាបសួរប្រិយមិត្តអ្នកស្ដាប់ VOA ទាំងអស់បាទសូមអរគុណលោកព្រៀបកុលដែលតែងតែអញ្ជើញចូលរួមជាប់ជាប្រចាំនៅក្នុងកម្មវិធីរបស់យើងបាទកុំឲ្យខាតពេលយូរលោកព្រៀបកុលអាចជម្រាបជូនលោកអ្នកនាងយើងតែម្ដងបានថាតើឥឡូវយើងអាចធ្វើដូចម្តេចបានបើសិនជាអាចមុនហ្នឹងជម្រាបជូនលោកអ្នកនាងថាតើទម្រង់នៃអំពើពុករលួយទ្រង់ទ្រាយធំហ្នឹងមានកម្រិតឬមានរូបភាពយ៉ាងម៉េចបាទហើយគេអាចធ្វើអ្វីបានដើម្បីដោះស្រាយទម្រង់នៃអំពើពុករលួយបែបហ្នឹងបាទសូមអញ្ជើញបាទបាទសូមអរគុណលោកមនីបាទមុននឹងនិយាយពីអំពើពុករលួយទ្រង់ទ្រាយធំខ្ញុំសូមអនុញ្ញាតដើម្បីធ្វើបច្ចុប្បន្នភាពឬក៏ជម្រាបជូនដល់បងប្អូនប្រជាពលរដ្ឋយើងឲ្យបានដឹងពីការប្រែប្រួលខ្លះៗនៅក្នុងការប្រឆាំងអំពើពុករលួយនៅប្រទេសកម្ពុជាយើងដោយលោកមនីបានជម្រាបមិញថាអំពើពុករលួយតូចតូចមានការថយចុះបើនិយាយឲ្យចំការសូកបានឬក៏ការទាសំណូកនៅក្នុងការផ្ដល់សេវាសាធារណៈដែលមានតម្លៃទឹកប្រាក់តូចតូចបានធ្លាក់ចុះនៅក្នុងរយៈពេល2ឆ្នាំ3ឆ្នាំចុងក្រោយនេះនេះបើយោងតាមការសិក្សាជាថ្នាក់ជាតិមួយដែលបានធ្វើឡើងនៅពាក់កណ្ដាលឆ្នាំ2016កន្លងទៅនេះបាទនេះគឺជាការវិវត្តមួយដែលយើងអាចធ្វើការសន្និដ្ឋានថាការសូកប៉ាន់ឬក៏ការទាសំណូកក្នុងការផ្ដល់សេវានេះបានថយចុះនៅក្នុងប្រទេសកម្ពុជាយើងដូចឡែកយើងមើលមួយជ្រុងទៀតយោងតាមសន្ទុះនៃការយល់ឃើញអំពើពុករលួយការពិនិត្យមើលទៅលើអំពើពុករលួយទ្រង់ទ្រាយធំយើងមើលឃើញថាมันទាន់មានការផ្លាស់ប្ដូរគួរឲ្យកត់សម្គាល់ឬក៏យើងអាចនិយាយបានថានៅមានលក្ខណៈប្រហាក់ប្រហែលគ្នាក្នុងរយៈពេល 2-3 ឆ្នាំកន្លងទៅនេះអញ្ចឹងមានន័យថាយើងបានថយចុះនៅអំពើពុករលួយការសូកប៉ាន់ការទាសំណូកថ្លៃបង់សេវាឬក៏ទទួលសេវាហ្នឹងដែលនេះជាផលចំណេញដល់ប្រជាពលរដ្ឋដែលគាត់ត្រូវការសេវាចាំបាច់ហើយយើង
กระทาจีหลัดพอลในกลุ่มนายตุ่มรงรบริโรธาพิบาลได้ทั่วอิมิ่นพอลไปจิมิ่นตะขนมกาตุบสกัดนังกัดบันทอยอำเภอปุกลุยโต้โต้อำเภอปุกลุยทมๆนี่ยื่นสำนักตะเลืออำเภอปุกลุยได้เมียนวิสาลเพียบเมียนวิสาลเพียบได้อายทั่วอ้อยปะปอลดอลพอลไปยาวจีดทมๆอายทาบัดบองจมโนหรือกบัดบองถ่ายไปกาจีดทมๆหรือก็อายตะดอลเตะเต้าหนังการรุมลบเสด็จอำนาจทั่วอาเมียนในพิบัติอยู่ติดท้อในขนมสังกุมเช่นที่ผมสมฤกษ์หอเตะเต้าหนังเปิดปกหลวยมุ้ยได้จานแต่เปียปอนหนังตะประทมในขนมประเทศกัมพูชีก็ได้ในขนมประเทศตะไคร้ก็ได้คือเปียปอนหนังกาสังสองคือหาทางกาสังสองเหตุท่าราชนาสมปวนหรือก็กาสังสองสมน้องทมทมได้จีสมน้องเราบอกจีดได้เมียนตะประชานเลียนเมียนตะประชานเลียนหาอย่างเปอร์ปกลุยขนมตรงตรีถมนี้พิจารณ์คือบัดในขนมกาดังถลายหาหนึ่งปะปอลแต่ดอลกุนพิบในกาสังสองสังสองเพลย์สังสองสเปียนสังสองในกีบซิงซิงไอเปียปอนนังตะประถมถมติปีไอเตะเต่าหนึ่งกากรุบกรองกาจับใจทุนทิ้นสาธารณะโดยเจ้าการวินิจโยน้อมสัตว์จริงถึงกล่าวการรุกร้ายรุกร้ายหรือก่อเตะเต้าหนังการกรุบกรองปริเชื่อจะดำแต่อ่อนได้ยืนจัดตกท้าเจ็บปัญหาอำเภอปุกลุยถมถมและทราบเป็นมิตรประชาชนมาบ่าลูกเลือกล้างอำปีปัญหาปุกลุยถมถมนั่งทานโดยเจียมันตอนมีการปรับดูกลุ่ยกัดสมกอลประมาณที่ในขนมยาเปรย์ประมาณชั่วโมงช่วงกลางนี้โดยซาตายในการปุกเจียมันมีอำเภอปุกลุยยังหรือก็มีได้ปัญตายมันมีหน้าติดจัดการหรือดอสไรปัญหานั่งหรือก็ยังไม่ลุกเปรียบก่อนบ่ยังท่าขมีอำเภอปุกลุยแบบนั้นชมท่าไปเชียร์ปอร์ตกัดประกาศเจียมันไอกระเพียบตีเอาตามไปเยอะการศึกษาสายจิ๋วนั่งตามไปเยอะปอดเมียนในยังบันตัวคือเมียนปัญหาปกลุยทมทมนั่งว่าการปกลุยทมทมนี้มีเมียนแหละขณะสมุกสมัยมีเมียนแหละขณะสมุกสมัยโดยสารแต่เนี่ยเปียปอดนั่งคือเมียนการีจอมจีบันดานเมียนการขบขันขึ้นนี้เราเวียงกรมหุ่นกรมหุ่นไอกระจุนนั่งเหมือนไตรได้เมียนมุกนี้ในขนมกากรุบกรองกลุ่มโรงทมทมกอดสักกาขณีกอดใจในพอจำนั้นโดยจิกาดังทลายกาดังทลายคือเมียนเหมือนด่างเมียนเหมือนด่างเมียนเพื่อนนี้ได้โจรวมกันขนมนั้นคือจิกาขบขันได้เมียนจีแหลกหนาประปวนโดยเช่นบ้าขนมกาจับกลุ่มห้องหรือกับบ้านน้องการรอเคยนึกปัญหามันเปราะใดนามวยจังยื่นตะการยุ่นตะการปิดเสะได้มีประสิทธิภาพในขนมกาดอสใหญ่ปัญหานั้นให้ขนมนั้นคือรวมแตงกาสาวผู้สาวนักกรรมกาตรวจปิดนัดถวายอธิการเกจโดยมีนแปะหุบเพื่อกี้โชว์รวมบ้านจีมีนแต่มาเพื่อกี้ก็รอเหมือนเคยเดียดบ่าแล้วโดยจิการในจับครูนมนตรีหนึ่งประเทศกาญาไลวินโยกในตีจัดกาแผ่นกาหนึ่งวินโยกในสลาริธนิพนุปิงจำนวนปีรูปการเปรียบทำไมนี่นั่งอาจัดตุกทาชีอำเภอปุกระลุยตรงตรีทมได้องค์เพียบประชังอำเภอปุกระลุยบันจัดกาได้ลูกเปรียบก่อนบ้านซึ่งจียืมเมื่อเธอเลือกประได้เปียป้อนในขนมกาในนี้มีเมื่อตัดดูจะมันจะทมตีแต่ชมอาวีดำไหลท่ากาในแบบนั่งก็วิอาเปียป้อนนั่งปกลุยทมได้อาท่าโดยซาแต่มันมีนพอตังหรือก็มันมีนปอนมีนกรุบกรอนแต่เต่านั่งจำนวนแต่ประทมทมแล้วก็แต่จำนวนแต่ตัวนั่งก็จะบอกเมื่อปกลุยได้อาจะดักโต้ทุ่มทุ่งอบานได้ในขนมฉบับพยองนะ
บาดลุนอันเนียงปีนี้ลุงเนี่ยกำปองตายตามด่านสตับกับสายระบบวิจุสำเร็จสารวัตรอาเมริกบาดในขนมการบิทีไฮโลวีโอเอประจำคายระบบยืนบาดบาดปีนี้ยืนกำปองตายจะเจอวิพิษาคณีอัมพีการดอสไรปัญหาปกระลุยตรงตรีทมในขนมประเทศกัมพูชีบาดดามิเอนลูกริบกอลจีนในยุโรปเตบัตในองค์การดำเนินพิบกัมพูชีจีเวียคมันบรรลุในนิยมสมนุหรือมติโยบายจังโจรวมขนมการปฏินิสมตุลสามยืนขยมตามเลขโซนดับปีห้าสมวยห้าสมวยกายสมบูรณ์บาดแล้วยังมีลูกเนี่ยสดับมันเนี่ยได้กับปวงรองจำสู่สมนุตามมันนั่งสายตุลสับคือลูกศิลาปีคางไข่ปูสัตบาดสมจุบิบสู่ลูกศิลาบาดบ้านจะมีสู้บ้านบ้านสมช่วยลูกเสลาสู้ตรังตุลกปริบกอลได้มั้งมาบ้านยมสมจะมีสู้ลูกปริบกอลท้องให้ก็จะมีสู้ลูกทางเดียวเองท้องบ้านมีสู้บ้านสมช่วยสมมุ่งนองเมียนสมนุบ้านบ้านมุ่งนองเมียนสมนุยมจังมีอยู่บ้านติดตาสมดาอำเภอปกติรวยอันนี้อุติยอดได้ยืมบอกเสียอย่างยืมได้บอกไปกราบล้างกันเลยถ้าไปอาเตะก็บอกไปเลยจะมากราบมันอาอย่างเช่นอารมณ์คลาลมคาเยื่อบ่อไปกรอมล้างจะเลิกก็สะอาดได้คนได้ยังจองจองดองมองนึงเอาเวงเนี้ยยังรุกเต่าแล้วยังไม่อปัญหารุกหนึ่งรุกปีสายหูแต่ดอกกรงหูแต่ดอกกระปูลายให้มีเนี่ยคลาหนึ่งจะไม่ยอมแผลมาโจลแผลหลังจบกุกอะไรไงเจ๋งก่อนอันนั้นอาจจะไม่ยอมจบกุกหนึ่งโดยซาตาเรื่องรุกบ่อหนึ่งบ่าอย่างเช่นน้ำส้มจะมีสูโลคาบาสันที่ยืงมองจะไปขอมลังกันเลยกับประหุนั้นยำทำมันออกที่หึงปืนไม่ก็มันออกได้หึงปุกอลุยยึงประแกบอาปุกอลุยทุ่มทุ่มอ้อยอ้อต้องอาขอมนี้วีสับเรียบไอ้หงองวีอันยินมาแล้วประแกบไอ้บ้องวีคลายไอ้หงองบ้านี่อันนี้ยำเรียนสมนุตปนังว่าเอาสมอักุนสมอักุนลูกเสลาบาดบานโจรวมสู่สมนุบาดสมจึงลูกปริบกลมาบ่าอกุนเจนบ่าลูกศิลาลูกในจำกาปัญญุลบอกยมกาปีขายมุนแต่ตรงหนึ่งกาในยีติเลือกาบอกไปเลือกจากกราวไปกราวหลังเลือกให้เมนเทนเตอร์วิธีละอบมพดนึงยมบ้านจำเรียบไอ้คือบอกไปเลือกจากกราวให้นำไปบอกไปเลือกจากกราวบ้านเวทอลแต่เนี่ยในปีเลือนั้นกอดสมัครชัดบ่าวโดยซากอดกระทากอดกมปุ้งแต่เมียนสำรามในจุ่มวิ่งกอดปัตย์ปัสสันจีกอดมันจัดตกท่าเมียนสำรามเทกอดเมื่อสำรามมันดูจีกรึ่งหลังกากอดสบายชัดกอดปิงชัดนั่งสำรามนั่งกอดเด็กกายกอดรู้ในสายส่งจมูกสำรามนั่งยำท่ากอดมันแบบบอกเทมาขนมในนั่งตาไปเชียบรอดเพื่อไหมก่อนในโชว์ออกได้กุยสิงเงี้ยมมันพร้อมช่วยสมอาทพร้อมช่วยแบบบ่อหรือก็กอดโจรมแบบบ่อประดาประดาเต้แล้วหดดอลขังเลือกกอดเคยขังคอมพังแบบบ่อเต้กอดละเอียดขลุ่นกอดหรือก็กอดมันอาทในเงี้ยมเลือกสมัยอ่านบ้านกอดจับประดาแบบบ่อมวยช่วยแบบบ่อได้เต้นะยังยืนกิดจานาขลุ่นไอเต้นั่งเข้มอาชลายจุดมันปนังดอลโลกศิลาบ้าบาดสมอคุณลูกปริบกอลบาดลูกลึกลางท่าเตยแต่บอกไปเรื่องมากรามให้บริษัทจีนเนี่ยเลือนั่งนึกจมวยสำรามไอจังได้เรื่องประบาดนั่งเมื่อเต้นยังมีสถาบันองค์เพียบประชังเพื่อปกครองรวยในขนมประเทศกัมพูชีบาดให้บีโอเอกับบาดทรวงบาดสะสัวประเทศองค์เพียบประชังเพื่อปกครองรวยนั่งได้ท่าตาหนังอาจมีการเสือบังเกตชมพูการจับประกันแต่เลือเพื่อปกครองรวยตรงตรีทมได้มีการจับประกันเตะตรงแต่นั่งจำนวนตะประดอลเลียนตะลายนั่งเป็นไทยฮะโดยจีนบานจำลายเมื่อเต้นตามมีนยุนกาหรือก็วิธีสานาที่เมื่อเตยลุกปริบกอลได้อาจดอสไรปัญหาหนึ่งนาตึกได้จีนเนี่ยตึกดอสไรปัญหาปกติลุยทมทมหนึ่งบ่าตีมวยดับใบอ้อยองกับเพียบประชังเปิดปกติลุยกอดถูกการเงียบมีนประเสริฐเพียบกันในครั้งเธอแต่เอากอดนั่งมีนเสด็จนัดให้มีนไอเกรียบเพียบเป็นหลิงมีนในทางกอดมีนอากรอกอดมีนซอลคือกาปีดอยรถถักทอมมันนุ่งกาปีดอยรถสเพียโดยเฉพาะบาสันจีกอดตะตูมันกาแต่งตั้ง
กรอมอำนาจในรถทอมนุนกรอมการควบคุมในสมาชิกรัฐสภาโดยเฉพาะก็จะบอกว่าอาจมีอำนาจให้ไอกริชโดยเฉพาะเนี่ยน่าได้ก็ยกขึ้นท้าแปะปอนของเปอร์ปุกลุยมีนปอดมีนมีนดมร้อยก็ถือการสืบเกตก็สลายจิ้วก็ประมูลพอตังโดยเฉพาะก็อาจจัดพิธีนักบานบานในสกีเกมียนยุนกาอ้อยอำนาจปิงลิงอ้อยอากรอ้อยซลอ้อยอำนาจปิงลิงเด็ดองกับเพียบดำใบกอดจัดวิธีนาการในประเทศคละเมียนสถาบันประชังเปลือกปกลุยเกมียนอำนาจตรงกากัดไรเดียดโดยเฉพาะในประเทศอินโดนีเซียมาสถาบันประชังเปลือกปกลุยชมุทากาเปกาหรือก็เคปิเคนั้นกอดเมียนอำนาจตรงกาเสิร์ฟเกตหายประมูลพอต่างบ้านก่อนมีอำนาจในการกัดกระไดเด็ดโดยเฉพาะก่อนมีอำนาจในการถือการโดยไอเกลิชโดยมันรองอันติปุลปีนี้มีอำนาจนามุยตีบางมิ้นและกระนาบแบบนั้นเข้มท้าสถาบันประชาของเปอร์ปุกลุยก่อนมิ้นสักนานอปุลนั่งมิ้นประเสริฐเพียบกันแต่คลังหลังมาจึงมีในท่าองค์เพียบประชาเปอร์ปุกลุยในประเทศกัมพูชีมันตอนมิ้นเซลมิ้นกรอมิ้นอำนาจโดยได้ลูกเลือกหลังนั้นหรือก็ยังไม่ลูกก่อนก็มีนได้ปัจจัยก็มีนกำหนดมาปศบับปศบับใจนั่งคือเอาอิสระอำนาจเอาสลอยอากรก็ได้ก็ปัจจัยก็ถือนะถือมีนฮานุเพย์ได้บาสันจะก็ฟื้นปะเนี่ยได้มีนอำนาจทมยึงก็ได้ตุยจนนั่งสมาดีนามุ้ยก็อายนั่งมีนปัญหาได้มาบ่าสมกุลลูกคอลจมพัวกาบัญชานิบาลลูกเนี่ยปีนี้ลูกเนี่ยกำปองตายตามด้านสตับกาบสายระบบจุสมเลงสารอดอเมริกนกรรมที่เฮลโลวีโอเอบ้านนี่ยืนกำปองจะเจ็ดปีเพียร์ซาคณิยมปีวิธีดอสไรปัญหาปกปรลุยตรงตรีทอมในขนมประเทศกัมพูชีบ้านโดยมีลูกปริบกอลจีนอยู่ปฏิบัติในองค์การดำลาเพียบกัมพูชีชีวิตขมันบรรลุเนี่ยยังมีสมนัวหรือกรมติยุบอลจังโจรวมสมตุลสามบางยืนขยมตามเลขโซนดับปีห้าสมวยห้าสมวยเก้าสมบูรณ์บ้านแล้วยังมีลูกเนี่ยสตาร์มาเนี่ยเตียบบาดได้กับปงแต่ตุรกีโจลให้กับปงรองแชมป์ซูสมนุ่งบาคือลูกเฮือนในริจิตินีพนมเปญบาดส่งจมีบซูลูกเฮือนบาดฮัลโหลบาดจมีบซูลูกเฮือนโจขนมกรรมทีฮัลโลวีเอส่งเชิญซูหรือก็จมใจบอลบาดในริจิตินีพนมเปญกันเลยดอมินเจย์บาดส่งมาเชียร์ไรลูกเฮือนบาดในดอมินเจย์บาดส่งเชิญบาดมาในดอมเจย์ยังจังตุ่มจมบอลยังสตาร์ลูกติดกอลไม่ยากจองกำจัดปูปูลุยบ้านต่อประกาศสลักกำจัดปูปูลุยเรื่องใดก็ไอเกลี้ยงเดี๋ยวจัดตังครูนเกย์นั่งที่เรื่องครูนเกย์นั่งเรียนมันไอเกลี้ยงลูกมีนประสานไม่บาดทั่วไม่ไอไอเกลี้ยงจะบางมีนประสานเพียบได้ไหมไอเกลี้ยงก็มีนสมาธิพอจะจองไอสลักกากปูหรือพระมหากรจัดตังแล้วจะได้ยึดเกี่ยวกับไทยยังนะไอ้กรีดโดยขยมได้จัดตังไปโดยเธอมันตามน้องมันไอ้กรีดเธอตามมันมาเชื่อมได้ก็ไอ้กรีดเธอยังไงไอ้กรีดเธออยู่เราเนี่ยแหละกับปูมันพอดนู่นยูโรมันใช้กูมันไอ้เธอบ้านนะตอนแรกกับปูมันพอดนู่นมันไอ้กรีดบ้านเมื่อตาเมื่อขยมเมื่อที่เราขยมได้จัดตังได้แล้วขยมได้มาเชื่อมได้มันไอ้กรีดตกมามันไอ้กรีดบ่าสมอคุณจันลูกเคลื่อนบาดในบานประจันมติยุบาลนี่บาดลูกปลุกก็หล่อเลยลูกเลือกลางให้ทาปฏิกิบเซนที่ติดประดอลำนาประดอลเองจังปัญตาไว้ได้ขยมสนับบานเหมือนนั่งกีทาลูกกระทาบ่ในจำไปเลือม้าโดยที่มันเงี้ยต่อระปีปวดปีกราวน้องนอนคนนี้ช่วยบอกช่วยไอ้ยังเตยบาดในแล้วลูกเคลื่อนทาต่อแต่เมียนสถาบันปีกับปูม้าโหดอัปเรียมหักซาดไอ้นู้นแบบหายใจอาจมีสังคมยุคช่องสลายตอบหรือก็อธิบายยังเป็นบานเชิญมาบาสมออกก้นลูกเฮือนขย่มมันเมียนไอ้ไทม์กลายปีการเย่ปีมนหายเต๋ขย่มช่องจิมเรียบบองโปไปเชียร์ปลดขมายรวมถึงลูกเฮือนท้าในขนมสังคมนากระดอยกาประช่างเปิดปุกลุยคือเชื่อสมัติแก่จิตกตาปกแก่จิตอบบมนุกรุปนี้คือปรอดกรุปรูปคือตราแต่โจรวมในขนมสังคมมวยอำเภอปกลุยอาจริสายพีอาจริทมทวดหลุดหลอบานเชื่อประป้วนลุตราแต่เมียนกากรมเตาปีประเชียปรอดได้บาสันเชียประเชียปรอดกอดเจเนรองครูในอำเภอปกลุย
ชบกอมตรอประปอนปกลุยหายนอมคณีประช่างอำเภอปกลุยนอมคณีสอบอำเภอปกลุยนอมคณีบังห้างนาคาชบอานากรุตเลิมอำเภอปกลุยประปอนปกลุยจะนกเวียนตะซอยบันเต็งมาดองบันเต็งมาดองหายดอกเปรียนามุ้ยคือเวียนนึงกัดบันท้อยเวียนนึงอ้ออติปุลบันดาบันดาโดยฉะนั้นเนี่ยปกลุยแต่กอดทรอปกลุยบานอย่างสรุปนั่นก็ผีบาปกลุยได้โดยใช้การจูรุมอภิเชษเพราะนี่คือสำคัญมันเต้นก็ผลท้ายใบยื่นมือประวัติศาสตร์ในขนมประเทศได้เก็บบานสำรัดการประช่างเพื่อปกลุยได้บานจุกเจยคลังมพดเกี่ยจับดามตัวโบงเกี่ยมพดนุ่งคืออันนั้นวัดฉบับตั้งเรื่องมันเต้นขนมเลือดอุตหะในประเทศสังหาบรายมุจจ์ไตตะนิยรันตรีประเทศสังหาบรายลุกลีควันยูก็จับประดามช่างอำเภอปกลุยตั้งปีห้าสิบชนะมนชื่อโกลกาเมืองมัดคือกอดมันอันกรุกอดจับมันไตรฤกษ์กาได้เปิดอำเภอปกลุยขมิ้นกาโยกยลขมิ้นกาอันกรุคือชื่อกาอันวัดบับเซโรทอลารันมันได้ท่ามันอันกรุตัวแต่ซอกอดฟูแบบนั้นเราโหดดอลประเทศสหประชาชาตินั้นคืออำเภอปกลุยมีนติดตัวนะให้มีนกับมีนได้ลมบาดอกคอยมาเตี้ยบ้านปอรอดเกนั้งจับดามเกออบรมอมีนบัพทอสอัดอมมีนบัพทอสจิรดเพียบมนตรีดิจกาคือเกมีนบัพทอสจิรดเพียบมีนดำลาเพียบนั่งจังการจับดามคือมีนแบบนั่งในประเทศสหประชาชาติส่งใบแต่มนตรีดิจกาเรียบจอมมาเพียบเพียโกนจุบเลียงคุบกุมนาดมันเฮียนตะตัวกัดโดปีเนรอสิเตมันเฮียนตะตัวเตบาตัวตัวบ้านทำดอกมาเพย์เดือดไหลแต่เมียนกระโดดเจริญเจียงนั้งคือเมียนเรื่องไงรอดเกณฑ์หนังสือเกณฑ์หนังเจ้าให้อายอย่างเมียนเปียปอนนั่งของเปื่อยปุ๋ยลุยมันโดยสกิ้งจังจูนสาวลานมุ้ยกับบ้านจูนพลองเตะมุ้ยกับบ้านจูนลุยหอบเมินกับบ้านให้สปอนเซอร์หรือก่อเจงลุยทลายปิธีรอรอบเมินนั่งกับบ้านในสกิ้งอัดเธอจังตีในสังกปัวคืออัดไตขานจังการประชังเพื่อผลลัพธ์จับประดามตัวบงฮ่องกงก่อนจังนะคืออาณาวัตจะบับโดยขมิ้นกาหยุดหยุดเมืองมัดบมพอดให้มันคอยมาบ้านปิจิริบกาอบรมตุบสกัดในนั้นบับท้อสัจจะระพีบลำลาพีบนั่งฉันก่อนจุ่มเย็บจูนท้าวิมิ้นวิมิ้นหยุดซะได้เถิดฟื้นไอ้ได้เถิดฟื้นมุนหายประตอดมาเถิดฟื้นไอ้ปนท้ายขนมหยุดซะนากันไอ้คือกาโจรู้มารบบอกปิจิบรอดกรุบสตอวันน่ะกรุบสมาสพีบนี้คือสำคัญนะสำคัญเหมือนเต้นดำไปบนทราบอดีตปลประปอนปกลุยระหดดอลวีบังบะประปอนปกลุยในขนมสังคมคือเริ่มมีการโจรมตัดขาดปีประชาประชาบ้านสมองคนลูกเปรียบกอลบ้านแล้วยังมีลุงเนสตามันเนี่ยติดกระโปรงรองจำสู้บ้านคือลูกสู้ยืนปีคางไข่ตะบงขมุมบ้านสมจิมริบสู้ลูกสู้ยืนบ้านมากระดิบสู้นะสำหรับดูตามทีโลวีเอสกระดิบสู้ลูกเปรียบกอลบ้านจิมริบสู้บ้านมาแต่จะดับยึดจะตกดักเป็นเลยกระบอกสายบอลลูกฮะให้เพื่อนยืนจมงอหมุ้ยจีหมุ้ยจับตรงเป็นหนึ่งดับประชังปืนปุ่มลุยในสลบขมายฮะโดยจิกาปีมนุษย์ได้ปุ่มลุยโดยซาแต่หนักประเพณีปืนปุ่มลุยนั้นหนักยืนลำนาจีหมุ้ยจีตีลูกประโยชน์ท่าเอาอีกพอรอดทั้งโจรวมกับการบนใต้ยืนมือพอรอดยืนกิจการคือจีมรุบักมาจากไหนยังจองสู้เป็นลูกเปรียบกรณีเนี่ยบอกสายตาอยากเป็นมันชนะบ่ปวดร้อนยิ่งยิ่งมนุษย์บาสบาดอย่างจราจรอย่างใดถูกเอาการฝากดูหน่อยงานนั้นหากไม่กินยิ่งคิดเป็นสมบูรณ์ปูปิ้งจะได้การพิจารณามาสมัยลูกจุ้ยไปเยอะมาสมองคนมาสมองคนลูกสุญญ์บ้านจะต้องแต่นั่งการลึกลางระบบลูกสุญญ์ปีเรื่องปวดร้อนบาสบาดมาให้พิจารณาอย่างใดเธอมันอะไรลูกลูกกอลทางเอาปรวัติโจรวมโจรวมนั่งบ่าสมเชิญลูกกอลบ่าเอากันเอากันลูกสุยเย็นขย่มได้ทุกกาจมวยไปเชียร์ปรวัติชราอันมาได้ยะใบบุญพรำชนามนี้เอาจีบเซ็ตทุกกาจมวยอยู่จนไอ้ขย่มสังเกตเคยท่าขย่มท่าปรวัติขมายยืงมันจะบาสบาดโดยได้ยืงกึศเมียนเนี่ยบาสบาดได้เนี่ยได้กอดฉลองกัดสังเกียมฉลองกัดในระบบบังโฮเชียมจิตรานจุ่มนอนเบาหนุ่มจ้าจ้า
นื้อจีปกจีจิตาไอได้ก่อนเนื้อรู้นั่นนะก่อนบาสบานได้ปัจจัยบาสันจิเมื่อขนมสุดตอบอยู่จนได้การชนะมาปอนผมบัวโดยแปดสับการต้องมาปอนผมบัวน้อยจัดผมบัวแปดสับไอละโหดม้านั้นได้เมียนจุ่มนวลดาวตื่นจัดสับพิรอยในจัดสับพิรอยในปีจีปรัสรบนั้นชมเมื่อเตะพิเชนนั้นมันประกอบทับบาสบานดีตัวเบียร์ปกมาได้ก่อนนั้นประหลาดก่อนหรือก่อแปบก่อนอ๋อก็คลายนี่ก็โดยเฉพาะก็มันคลายได้จังการได้ชมสังเกตคือหนึ่งดับปอดเมียนต่อมาเนื่องตามเหตุการณ์อย่างนั้นปวดไว้ขมิ้นอยู่จนยืนนี่ก็มันเราบนหลังกาบสบานหนึ่งจีทมดมไอ้ตียังเมื่อกาบิวัดฉน้ำปีปอดผมไว้ปีปอดเปิลกาศึกษาสลายเชื้อมุ้ยบานบางแห่งท้าปีปอดยังก็จัดตกอำเภอปกลุ้ยจีเรื่องทอมดามีในท่าก็อัดเมื่อเคยอย่างเปิดปกลุ้ยทายจีปัญหาเตะกร้อยปีชนะปีผ่อนดอกในเปย์ได้เยื่อมีนปับประชังเปิดปกลุ้ยในเปย์ได้มีนอ่องกับพี่ประชังอำเภอปกลุ้ยในเปย์ได้รถทับิบาลบานดะหยุดซะจัดตกก้อนได้มีนอภิบาลกันละอ้อจีสโนลขนงอภิบาลกันละอ้อนั่งมีนอัติพิบตีมุ้ยคือประชังอำเภอปกลุ้ยปวรสจับตามยุลอมปีปัญหาอำเภอปุกลุยมีนกาอบรมสอบสายมีนกาบ่งเรียนมีนกาแนนอมอภิเชียปรสยุลมาดอกเปลนี้ปวรสปีเพียบใบก็จัดตกอำเภอปุกลุยเชียปัญหาทมหลุมดำเลยบุญให้บ่อยื่นยี่อำเภออยู่จนเวงกายสับบุญเพียร้อยจัดตกอำเภอปุกลุยเชียปัญหาทมเลยมวยจังช้ำท่าเรื่องปัสบาทนี้นึกน้องจมหนาวมนุษย์จ้าจ้ามีนเพียร้อยเต็กเต๋อมาไว้ไม่อยู่จนเหมือนบาสบาติบาบานสมอคุณลูกเรียบกอลบาดชิมสมจมเรียบจูนลูกในเนียงพ้องทาวีโอเอกบานเจียมเตะตองลูกเอาเมียนเตียงประเทียนอังเพียบช่างเปอร์ปุกลวยบานดำใบสมกาธาติบายระบอลูกชุมเวงปัญหานี้ได้ปันตายโรนมาดอลเปลนี่คือทำเหมือนตอนบานจำลายชีวิตจมียนคือเหมือนตอนไอเตะตองลูกบานในลายบาดปันตายอย่างนั้นยังนักเจียมเตะตองลูกดำใบสมกาธาติบายปีลูกประไทยเตะตองแต่หนึ่งกายเลือกลางบาลมันมาหนังบาดยังกรรมพิธีทั้งไงนี่ให้หนังกรรมพิธีลึกมนพองบ้างลูกเรียบก็เลยซายังชนออกมายมมีนสำนัวตัวกลุ่มมือเทียดเลยซาตายลูกเลือกล้างทาก็หล่อมามีนปจีปุรัตก็อาจโจรวมจำนายบ้านกนงกาช่วยบอสมาร์หรือก็รุ่นปีเลอหนังเมาเตะตรงดังปีเรื่องอำเภอปุกลุยบรรทายปุรัตทาโดยจีปุกลุยนั่งเวลเลอเนี่ยทมเนาะเนี่ยอำนาจทมเนาะช่วงช่วงนั้นทาเลยมีนรูปมนต์ไอเมนเทนได้ជាបាលដោះស្រាយរឿងនឹងបានទេបាទបាទអរគុណលោកមនីរឿងបញ្ហាអំពើពុកលួយធំធំនេះយើងមានដំណោះស្រាយដើម្បីដោះស្រាយដែរមានថ្នាំព្យាបាលដែរប៉ុន្តែសំខាន់បំផុតយើងត្រូវមានលក្ខណ្ឌដែលយើងត្រូវធ្វើដើម្បីដោះស្រាយបញ្ហាហ្នឹងលក្ខណ្ឌទី1ដើម្បីឲ្យមន្ត្រីដែលពាក់ព័ន្ធនឹងការសម្រេចចិត្តធំធំនោះគាត់មានការញញើតគាត់មានការភ័យខ្លាចមិនហ៊ានប្រព្រឹត្តអំពើពុករលួយយើងត្រូវឲ្យមានការប្រកាសទ្រព្យសម្បត្តិជាសាធារណៈការប្រកាសទ្រព្យសម្បត្តិជាសាធារណៈនេះគឺអាចឲ្យអ្នកដែលគាត់មានអំណាចនឹងគាត់ប្រយ័ត្នណាក្នុងការរកចំណូលបន្ថែមបានមិនបញ្យលគេកើតថាលុយនឹងបានមកពីណាគាត់នឹងមានបញ្ហាទី1គេរឹបយកទ្រព្យមកវិញដោយសារតែទ្រព្យកើនខុសប្រក្រតីទី2គឺគេអាចមានការស៊ើបអង្កេតចាប់គាត់ក្នុងបទល្មើសពុកលួយអញ្ចឹងនឹងជាកੁੰលឺមួយយ៉ាងសំខាន់ណាប្រកាសទ្រព្យសម្បត្តិជាសាធារណៈហើយកត្តាទី2គឺត្រូវធ្វើឲ្យមានស្ថាប័នត្រួតពិនិត្យដោយឯករាជ្យឬក៏ស្ថាប័នធ្វើសវនកម្មធ្វើការអធិការកិច្ចសវនកម្មនឹងឲ្យបានម៉ត់ចត់ហើយព័ត៌មានតកតងនឹងការរកឃើញនឹងត្រូវតែមានភ្ជាប់ជាមួយនឹងការដាក់ពិន័យដាក់ទោសរកឃើញត្រូវដាក់ទោសហើយផ្សព្វផ្សាយការធ្វើសវនកម្មនឹងឲ្យទាន់ពេលវេលាមិនរកឃើញឲ្យកែសម្រួលកែតម្រូវអីស្ងាត់ស្ងាត់អញ្ចឹងទេយើងត្រូវធ្វើការដាក់ពីនៃគាត់ឲ្យមានគណនីភាពឃើញខុសគឺត្រូវដាក់ទោសគាត់បាទហើយបាទកត្តាមួយទៀតដែលយើងត្រូវធ្វើដែរគឺធ្វើម៉េចឲ្យមានក្រុម
អ្នកត្រួតពិនិត្យអ្នកការធ្វើលັດតកម្មធំធំការធ្វើលັດតកម្មការដេញថ្លៃធំធំដេញថ្លៃសាងសង់ផ្លូវសាងសង់គីសាងសង់សាលារៀនអីហ្នឹងឲ្យមានគណៈកម្មការត្រួតពិនិត្យមកពីពហុភាគីបាទយើងអាចរកឃើញភាគីពាក់ព័ន្ធជាច្រើនបាទដើម្បីឲ្យមានដំណាភាពអីនៅក្នុងហ្នឹងបាទសូមអរគុណលោកព្រៀបកុលបាទដែលបានបញ្ជាក់ឲ្យខ្លីៗដោយសារយើងអស់ម៉ោងទៅហើយសូមអធិស្ឋានដោយសារយើងបញ្ចប់កម្មវិធី Hello VA របស់យើងតែត្រឹមនេះបាទសូមអរគុណលោកអ្នកនាងដែលបានចូលរួមតាំងពីដើមមកបាទសម្រាប់ពេលនេះខ្ញុំសូមអរគុណនាយកទីបន្ទាប់ទៅវឌ្ឍនាវិញបាទសូមអរគុណសូមជម្រាបលាបាទលោកអ្នកនាងជាទីមេត្រីនៅក្នុងការផ្សាយរបស់ VOA នៅព្រឹកស្អែកនេះពីម៉ោង5ដល់ម៉ោង 5:30 នាទីសូមលោកអ្នកនាងរង់ចាំស្ដាប់សេចក្តីរាយការណ៍ព័ត៌មានថ្មីៗពីប្រទេសកម្ពុជាពីតំបន់អាស៊ីនិងពីជុំវិញពិភពលោកតទៅទៀតនេះលោកឈឹមសមិទ្ធនឹងជូនព័ត៌មានអន្តរជាតិបន្តសូមអញ្ជើញលោកសមិទ្ធបាទអរគុណទីភ្នាក់ងារព័ត៌មាននានាបានរាយការណ៍ថាលោក John Huntsman ដែលបានបម្រើការជាឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំប្រទេសចិននៅក្រោមលោកអតីតប្រធានាធិបតីសហរដ្ឋអាមេរិក Barack Obama នឹងត្រូវស្នើឈ្មោះដោយលោកប្រធានាធិបតី Donald Trump ឲ្យកាន់តំណែងជាឯកអគ្គរដ្ឋទូតប្រចាំប្រទេសរុស្ស៊ីប្រភពជិតស្និទ្ធជាមួយសេដ្ឋវិមាននិយាយថាលោក Huntsman បានទទួលសំណើរបស់លោកប្រធានាធិបតី Trump ដើម្បីកាន់តំណែងនេះហើយលោក Huntsman ដែលជាអ្នកសាធារណរដ្ឋម្នាក់បានបម្រើការជាអភិបាលរដ្ឋ Utah នាបច្ចុប្បន្នសហរដ្ឋអាមេរិកពីឆ្នាំ2005ដល់ឆ្នាំ2009នៅមុនពេលលោកលាលែងចេញពីតំណែងដើម្បីទទួលតំណែងនៅក្នុងទីក្រុងប៉េកាំងលោកបានឈរឈ្មោះក្នុងរយៈពេលខ្លីដើម្បីតំណែងប្រធានាធិបតីអាមេរិកកាលពីឆ្នាំ2012លោកក៏ធ្លាប់បម្រើការជាឯកអគ្គរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំប្រទេសសិង្ហបុរីនៅក្រោមលោកប្រធានាធិបតី George H.W. Bush ផងដែរអ្នកស្នងមរតកដ៏មហាសាលពីក្រុមហ៊ុន Samsung នៃប្រទេសកូរ៉េខាងត្បូងបានប្រកាសថាលោកមិនបានប្រព្រឹត្តកំហុសដោយការចាប់ប្រកាន់ពាក់ព័ន្ធនឹងរឿងអសរិយនយោបាយដែលអាចឈានទៅដល់ការដកតំណែងប្រធានាធិបតីពីលោកសៃប៉ាក់ហ្គុនហ៊ីនោះទេមេធាវីកាពីក្តីឲ្យលោកលីជាយុងបានថ្លែងអះអាងពីភាពគ្មានទុពីតំណាងឲ្យកូនក្តីរបស់លោកក្នុងពេលសកម្មការរយៈពេលខ្លីមួយនៅថ្ងៃប្រហែលនេះអនុប្រធានក្រុមហ៊ុន Samsung Electronics ដែលមានអាយុ48ឆ្នាំគឺលោកលីជាយុងកំពុងស្ថិតនៅក្រោមការឃុំខ្លួនបណ្ដោះអាសន្នក្រោយពីលោកបានត្រូវចាប់ខ្លួនកាលពីខែមុនក្រោមបទចោទប្រកាន់អំពីការសូកប៉ាន់ការកាប់កេងប្រាក់ពុករលួយនិងការភូតភររដ្ឋអាជ្ញានិយាយថាលោកលីបានផ្ដល់ប្រាក់រាប់លានដុល្លារដល់មូលនិធិមរកកម្លាំងដ៏គួរឲ្យសង្ស័យចំនួន2ដែលគ្រប់គ្រងដោយស្ត្រីឈ្មោះឈុយស៊ុនស៊ឹងដែលជាមិត្តភក្តិដ៏ជិតស្និទ្ធម្នាក់របស់លោកស្រីប្រធានាធិបតីប៉ាក់ហ្គុនហ៊ីជាធ្នូនិងសេចក្តីសម្រេចដែលលំអៀងមួយរបស់ទីភ្នាក់ងារសោភននិវត្តន៍ជាតិទៅលើការច្បាច់បញ្ចូលគ្នារវាងក្រុមហ៊ុនឧបសម្ព័ន្ធ2របស់ក្រុមហ៊ុន Samsung ទោះបីជាការធ្វើបែបនេះអាចធ្វើឲ្យខាតបង់ប្រាក់ជាង100លានដុល្លារក៏ដោយការច្បាច់បញ្ចូលគ្នារវាងក្រុមហ៊ុនឧបសម្ព័ន្ធទាំងនេះនឹងជួយឲ្យលោកលីក្តាប់ក្តាប់ចង្កំក្រុមហ៊ុន Samsung ទាំងមូលពីឪពុករបស់លោកដែលកំពុងមានជំងឺនាយកប្រតិបត្តិក្រុមហ៊ុន Samsung ចំនួន4នាក់ទៀតក៏ត្រូវបានចាប់ប្រកាន់នៅក្នុងរឿងអាស្រ័យនេះដែរក៏ប៉ុន្តែអ្នកទាំងនេះក៏បានអានថាពួកគេមិនបានប្រព្រឹត្តខុសដោយការចាប់ប្រកាន់ទាំងនោះឡើយពីប្រទេសនៃប្រទេសអាហ្វហ្គានីស្ថានបាននិយាយថាពួកបះបោប្រដាប់ដោយអាវុធខ្លាញ់បន្លំខ្លួនធ្វើជាពួកវិជ្ជបណ្ឌិតបានវាប្រហារលើមន្ទីរពេទ្យយោធាធំបំផុតរបស់ប្រទេសនៅក្នុងរដ្ឋធានីកាប៊ូលកាលពីថ្ងៃពុធបណ្ដាលឲ្យមនុស្ស31នាក់ស្លាប់និងធ្វើឲ្យមនុស្សយ៉ាងតិចណាស់87នាក់ទៀតត្រូវរបួសកងកម្លាំងសន្តិសុខរបស់រដ្ឋាភិបាលអាហ្វហ្គានីស្ថានបានឡោមព័ទ្ធមន្ទីរពេទ្យនេះហើយបានសម្លាប់ពួកអ្នកធ្វើការវាយប្រហារទាំងអស់ដោយបញ្ចប់ការឡោមព័ទ្ធរាប់ម៉ោងពួកអ្នកឃើញហេតុការណ៍ដោយផ្ទាល់បាននិយាយថាការវាយប្រហារនោះ
มามจับประดามจมุยกาบอมตุกระบายอัตเขตขนงลานุกรึงเนื้อไอคลองทวีโจขนงมันติเปดซาดามูฮัมหมัดดาอุดคันมินเกรบุนร้อยในขนงไปกันนานในติกรงกาบูลในเปลี่ยนมันตบมกปุ่นทวีกาวีประหามุ่ยจำนวนประกอบโดยอาวุธสไวประวัติกระบายใดหนึ่งไอกาอัตเขตบันสมรกโจขนงมันติเปดนี้มินจานจวนปุ่นเนี่ยวีลกบานวีประหาหรือปุ่นเนี่ยจึงเงื้อนปุ่นเป็นนุ่มมนกองกับนางรัฐพิบาลอัฟกานิสถานบันบังสำนับปุ่นเบียปุ่นเนี่ยสมรตรองจึงมวยปุ่นรัฐอิสลามมันอ้างเตรียมเตรียมการตัวตัวคอเตอร์เราตาวีประหานุมนุ่งมาเผยประมุ่นเนี่ยบันบัดบังชีวิตให้เมียมนุ่งรอบสับเนี่ยเตี้ยบันตรรุบุเนื้อกร้อยเนี่ยมับตุกรอบไปอัตเขตพิเนี่ยบันวีประหาขนมปิดที่เรียบมงกุฎการมวยในการเชิงติกรงอดับปฏิเอระกาปีทนายปุ่นมาซาเมงอันยาทตุกีบันจับคลุนมาลองติดเนื้อบรมเนี่ยได้คลุนปอนเนียทาจีมีดนักนอมจิตในปุรับอิสลามกับปันตายบันดังใส่ปอนเมนตุกีนิยิธาจนจบสงสัยนี้ชื่อมนุษย์ได้ได้แต่บันตรจับคลุนชันดงเฮยกาปีอันเดตกากับปันตายบันตรดอเลงปีกาคุ้มแข็งขนมกะรนีนิมวยนิมวยกรรมวิธีพิเศษระบบ VOA ในยุคนี้จบแต่ปนเนี่ยปนแต่ลูกเนี่ยเนียงในอาชีพดับหรืออ่านโพสต์เมียน VOA ลังวิ่งตามระยะเคหะตุ่มปอยืงขมาย.voanews.com หาอินเนอร์ปรึกษาไอ้สมลูกเนี่ยรุ่งจำสำหรับก